ค่ะ สวัสดีค่ะ เอฟซีทุกท่าน แอดได้มาอยู่นาแม่วารีเนาะค่ะ นี่ก็เป็นสวนแตงของแม่วารีเนาะค่ะเนาะ มาตามแนวทางเนาะค่ะ สูตรหวยคำนวณแม่วารี อังให้ถูกมาหลายงวดแล้วค่ะ มื้อนี้แอดก็ได้มาติดตามให้พี่น้องเอฟซีทุกท่านเนาะค่ะเนาะ จะได้ตัวใดสูตรตัวใดนั่นก็รอติดตาม รับชมรับฟังไปพร้อมกันนะคะ เอฟซีท่านใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวยเนาะค่ะ ค่ะ นั่นก็เป็นแม่วารีกำลังย่างมาเนาะค่ะ เดินมาเนาะค่ะเนาะ ค่ะ มื้อนี้แอดก็สิมาตามตัวแนวทางสูตรของแม่บัวลีเนาะ นี่ก็เป็นสวน ก็ได้มาอยู่สวนแตงของแม่วารีแล้วค่ะ นะ จะได้ตัวเด็ดตัวดีตัวใดนั่นไปค่อยรับชมรับฟังพร้อมกันเนาะค่ะ ครับ สวัสดีครับคุณแม่ครับ จ้า จ้า สวัสดีจ้า ซึ่งทางแอดก็ได้มาหาแม่วารี คือจะมาขอแนวทางนะครับเนาะ มาขอแนวทางให้เอฟซีว่างวดนี้คุณแม่ได้กันหรือยังนะครับผม งวดประจำวันที่ 16 ตุลาคมนี้ งวดนี้นี่เนาะ สิเว้าฟังเลย ครับผม ลูกสาวก็เว้าคือกันกับแม่ แม่ก็เว้าคือกันกับลูกสาว ครับผม ลูกสาวนั่นสอนมาเขามาเขียนให้ บาดนี้ก็เลยว่ามันปวดเยี่ยว ลูกปวดเยี่ยวตื่น ครับผม บาดนี้แม่ก็เลยมา อันนั้นก็เลยว่า อันเอาคำหมากมาสามคำ คำหมากกอกยามาสามคำ เอามาให้แล้ว ไปเบิ่งดูแล้วของดีมันอยู่ในแก้วนะว่าซั่น ก็เลยไปเอามาเบิ่งว่าซั่น เอามาเบิ่ง พี่เบิ่ง เอามาพี่เบิ่ง เห็น 007 เท่านี้จบ สั้นๆ เจาะๆ แต่ว่ามันอยู่ในแก้ว เขียนใส่ในกระดาษไว้ในแก้ว หยิบขึ้นมาพี่เบิ่งดู เลยพี่เบิ่งก็เลยเห็น 007 เดี๋ยวนี้ข้อย พอข้อยซื้อได้สองตัว ผมไปซื้อไว้แล้ว เออ โอ้ คุณแม่ สามตัวตัวเนี่ย คุณแม่ฝันว่าลูกสาว เฮ้ย จังได๋แท้ ลูกสาวก็คือกัน 07 เขาก็เขียนไว้ในแก้วคือกัน ครับผม แต่ว่าผัวไปปวดเยี่ยว ประคมเมียลุกขึ้นตื่นก่อน มันมาต่อใส่แม่ จักแม่นบ่แม่น แต่ว่าเขาว่าจังซั่น โอ้ ครับผม ฝันว่า อัน เขาว่าคำหมากกอกยามาสามคำ คำกอก ก็เลยแต่งให้ แต่งให้แล้วไปเบิ่งดูแล้วของดีมันอยู่ในแก้ว ก็เลยหยิบขึ้นมาเบิ่ง หยิบขึ้นมาพี่เบิ่งดู หยิบขึ้นมาพี่เบิ่ง มันเห็น 007 ครับผม โอ้ เป็นตัวอะไรตัวเนี่ยเนาะ 007 เป็นบ่ครับผม เออ เป็นจังซั่น โอ้ เป่าหน้าศูนย์ตัวนี้ อันนี้จักมันสิแม่นหรือบ่แม่น หรือมันสิตั๋วเฮาก็บ่จัก ครับผม โอ้ย ลาบ่แบกข้าวโพดหั่น เอามันลมดิลูก แม่หันละ ใจเย็น ๆ ให้เพิ่นออกไปก่อน เออ ใจเย็น ครับผม มันมีเท่านั้น อ๋อ มีเท่านี้บ่แม่ งวดที่แล้วเป็นไงครับ งวดที่แล้ว งวดที่แล้ว ครับผม เขาบอกว่า 717 โอ้ นี่ อันนี้ นี่เขาบอกเลยคุณแม่ฝันครับนี่ ที่งวดที่แล้ว อันฝันบ่หลับ ครับ ฝันบ่หลับ ครึ่งหลับครึ่งตื่นเนาะแม่เนาะ แม่น ฝันมาเขามาบอก ก็เลยว่า สูอย่ามาเว้าเลยโถ มันสิออก 72 ครับผม โอ้ ไปเถียงเขา บ่เด้อ เขาว่า 171 คักๆ เขาว่า ครับผม 171 เออ สามตัวเลยน่ะ เออ มันออกตัวใดข้อยก็บ่รู้บัด มันออก 171 171 ด้วยแม่ ข้างบน ข้อยซื้อ 1771 ข้อยก็ได้สองตัว ลูกสาวได้สอง โอ้ ได้สองตัว ครับผม คนรวย อ๋อ ประจำแล้ว ได้สองตัว งวดที่แล้วคุณแม่เป็นคนฝันหรือผู้อื่นเป็นคนฝันครับผม งวดที่แล้ว อ่ะ ฝัน อันลูก แม่ฝัน ครับผม แล้ววันนี้ลูกก็ฝันเกี่ยวกับรถคันนั้น โอ้ ครับผม อยู่หั่นน่ะ ได้ 171 เนาะแม่เนาะ แม่น มัน บัดนี้คุณแม่ฝันดีเนาะครับ ครึ่งหลับครึ่งตื่นคือเก่าบ่ครับผม งวดนี้ จ้ะ ครึ่งหลับครึ่งตื่นเพิ่นก็ฝันว่า อิหยังก็ไอ้ เพิ่นว่าแต่งคำหมากกอกยามา อย่างละสาม อันกอกยาสามกอก คำหมากสามคำ ครับผม บัดนี้ไปส่องเบิ่งดูแหละ อยู่ในแก้วหั่นน่ะ ของดีอยู่ในแก้วหั่นน่ะ ว่าซั่น ก็เลยไปคีบมาบี้เบิ่ง ซั่นนะ ครับผม ก็ได้มา เออ ก็ 07 เห็นตัวเดียวเท่านี้ เห็นขอรอสามตัว ซ้ำนี่ล่ะ 007 นี่ล่ะ ครับผม 007 เนาะแม่เนาะ อยู่ อยู่ต้นบกเฮานี่บ่ได้ขึ้นให้เห็นบ่แม่ บ่ทันได้เห็นเบิ่งจักเทื่อ เอาหาเบิ่ง หาเบิ่งบัดนี้มันสิบ่ เบิ่งให้แม่หั่นน่ะนะ พากันเบิ่งดูหั่นน่ะ ครับผม อะไรอยู่บ้างดำๆ แวบๆ บ้างทั้งหมดนี่ล่ะ หาเบิ่ง ซึ่งคุณแม่ งวดก่อนบ่มีไผมาถ่ายทำเลยบ่คุณแม่ บ่ ฝันได้ตองวดนะครับท่านผู้ชม ฝันได้ว่า ยายเรา แต่งขันห้า ลักเอาผู้เดียวเห็นบ่บาด เพิ่นก็ไปเบิ่งเอารถอยู่ นี่ ตาเยี่ยมกับบ่มา งัวออกลูก 007 ครับผม เดี๋ยวแอดจะพาท่านผู้ชมไปหาเบิ่งอยู่ต้นบกนะฮะ ต้นบก อันพิจารณาเบิ่งดีๆ สิแม่ ก็ต้นบกกับต้นนี่หยังครับ ออกดีดีดิเนี่ย ต้นนี้บ่แม่ แม่นนั่นละมองลูกสี่ล่ะ โอ้ แต่ว่าแม่บ่ได้เบิ่งโดนแล้ว ท่านผู้ชม ทั้งหมดว่าคันแม่ก็บ่ได้เบิ่ง เอาตัวนี้เด้อแม่ว่า ผู้ใดเห็นของดีบ่ ฝันได้อะ หาเบิ่งเบิ่ง หาเบิ่งคักๆ แล้วค่อย นั่นครับ มาแล้วครับผม ท่านผู้ชมเห็นแล้วครับนี่ เห็นตามผมบ่นี่ พ่อก็เห็นอยู่แท้ ผมว่าเคยเห็นไว้แท้ พู้นทั้งเทิงพู้นเลข 7 เพ้อเวอร์อยู่ ไหนแม่ นี่บ่ อย่าขึ้นไปอีก อย่าไปอีก มองขาวๆ นี่ แม่ชี้ก็ แม่ชี้เด้อ เชื่อแล้วเบิ่งนะ แม่เขาลงมา เดี๋ยวเดี๋ยว เดี๋ยวคุณแม่เห็นอยู่ต้นบกครับผม เดี๋ยวจะให้ท่านผู้ชม คนอยากนอน คนอยากนอน นี่เนี่ยอยู่ช่วงนี้ล่ะ ลูกเบิ่งดีๆ ดู ครับผม คืออยู่ช่วงนี้ล่ะ หาเบิ่ง ครับท่านผู้ชมเด้อ ในกล้อง มาหันแม่เหลือไปมันแอหลาดอยู่ไหม นี่แม่มาเบิ่งในกล้องดู เขาเปิ้นเบิ่นอยู่ โอ้ เขาเปิ้นเบิ่นอยู่ที่แม่เมื่อกี้นี่ แม่นแม่น ออกให้เห็นทุกงวดว่านี่แม่ อยู่ต้นบกนี่ หวยว่าหันคู่งวดพุ่นแล้ว แม่นเนาะ หมู่เจ้าเบิ่งเอาพิจารณาเอา นี่เป็นเลขตัวใดครับ อยู่ช่วงนี้เห็นบ่แม่ เบิ่งพิจารณาเอาเด้อค่ะ พี่น้อง FC ทุกๆ คน ครับท่านผู้ชมเห็นบ่ครับนี่ โอ้ นี่ครับ เห็นแล้วครับท่านผู้ชม เห็นแล้วบ่ 19 19 อีหยังนี่ ท่านผู้ชมเห็นบ่ครับนี่ เราบอกได้ดีตัวเนี่ย 197 บ่ครับนี่ แต่ว่าเลข 7 เพ้อเวอร์อยู่ครับท่านผู้ชม เลข 7 นี่ นี่ไหม เห็นอย่างสวยงามฮะ ต้นของเอียง นี่ครับท่านผู้ชม ก็พิจารณาดูครับผม ซึ่งต้นบกต้นนี้เคยให้โชคให้ลาภมาแล้ว เทวดา หลายครั้งครับผม บัดนี้ข้อยเลยว่ามันบอกดีหลาย แกบอกดีหลาย ข้อยก็เลย เขาบ่ได้เอาขนมมาให้ ข้อยก็มาผัดใส่งามมันไว้ ครับผม โอ้ นี่ครับท่านผู้ชมเห็นบ่นี่ จะเป็นเลข แต่ว่าเลข 7 ที่เห็นชัดเจนนะครับผม เลขชัดเจน เออ นี่เลข 7 ซึ่งเคยให้โชคลาภมาหลายงวดต่อหลายงวดนะครับผม งวดนี้เพิ่นก็ให้แนวทางมาอีกแล้วครับผมนี่ ซึ่งคุณแม่วารีเพิ่นก็เห็นนำกันนะฮะ ว่าเห็นเป็นเลข 7 แต่ว่าแอดก็จัก 7 อยู่ไสบุ ตาลายแล้วครับผม ให้ท่านผู้ชมพิจารณาเอานะครับเนาะ อีแม่เห็นบ่ นี่ครับท่านผู้ชม เห็นบ่แม่ เห็นอยู่ เห็นเลข 7 ข้างหลัง จ้า เลข 7 เนาะ นี่ครับท่านผู้ชม แต่ทางหลังแม่บ่รู้ ให้พวกลูกเบิ่งเอา ครับ เห็นเป็นตัวใดก็ให้วิเคราะห์นะครับ มันก็ซึ่งตรงกับคุณแม่ฝันพอดีนะฮะ คุณแม่ฝันได้ 007 แต่มาเบิ่งอยู่ต้นบก ต้นติดกับกระท่อมของคุณแม่นะฮะ ได้มาได้ 7 นะฮะ แต่ว่าตัวหน้าตัวหลังหันแอดก็บ่เห็นคือกัน แต่ว่าเห็นเป็นเลข 7 อยู่ นี่ครับท่านผู้ชม ครับ ถึงมาทางกับคุณแม่วารี นั่นเห็นไว้แม่นั่งยังสิเห็นแล้วบาดนี้ เห็นคักแล้วบัดนี้ เห็นอีหยังแม่ เอ๊ะ เพ้อเวอร์อยู่นั่นน่ะ ก็เลข 7 นี่ล่ะแม่ เลข 7 นั่นนั่น เลข 7 ชัดเจนบ่ ตรงนี้แม่น หัวแตกอีกต่างหากกูนี่ ยังไปอีก ยังไปอีก ทัดไปอีก ขึ้นเทิงแม่นบ่แม่ นี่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  อ๋อ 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 เห็นละ แม่นคุณแม่บ่ นั่น นั่นละ นั่นละ โอ้ แม่นอีหลีคุณแม่ เลข 7 อีหลี เราเบิดศาสตร์ เราบอกเป็นแต่เลข 7 กับเลข 9 เนี่ย โอ้ เป็นบอกเป็นแต่เลข 7 กับเลข 9 อ๋อ งวดนี้ก็สิมา 7 อีกคือเก่านี่เนาะแม่เนาะ บาดนี่งวดที่บอกเขาเจ้าว่า 79 น่ะ ไปเห็นอยู่พู้น เลข 9 อยู่ต้นนี้ ครับผม พู้นเห็นอยู่พู้นเลยเลข 7 7 คือ 6 6 คือ 7 โอ้ ออกมา 96 ไปเห็นอยู่คนละต้นแม่นบ่แม่ แม่น โอ้ คนละต้น บัดนี้เอามาบวกกัน มารวมกัน มารวมกัน เป็น 79 เนาะ วันนั้นเนาะ 79 มันเป็น 7 มันเป็น 79 อ้ย บ่แม่นตัว มันเป็น เป็น 79 ก็เลย บัดมันออก โอ้ย มันเป็น 97 ครับ แต่ว่าบัดมันออก ออก 96 ครับผม โอ้ ต้นนั้นก็เป็นสงสัย ออกแต้มหนึ่งนะฮะ ลดแต้มหนึ่ง ครับผม งวดมันออกบน 61 เท่านั้นเนาะ บนล่าง 69 เนาะ ลดล่าง 69 นะฮะ แต่ว่าแม่เบิ่งบ่เป็นบ่นั่นดอก แม่กลัวว่าไปซื่อ ครับ งวดนี้ เป็นจังได๋มาไปสั่ง งวดนี้คุณแม่เห็นเป็นเลข งวดมาออก 75 กับ 79 แม่ก็บอก 79 ถืกอยู่เนาะ แม่น นี่งวด ครับ 79 ซึ่งคุณแม่ งวดนี้คุณแม่ฝันนะฮะ ฝันว่าไก่มีคนเอาขันหมากไม้ คนดอกไม้มาให้กะ บอก เขาเจ้าบอกแต่ง แต่ว่า โอ้ โอ้ แต่งขันดอกไม้ แต่งขันหมากมาสามคำ คำขันหมากสามคำ แต่งกอกยาไว้สามกอก นั่น บัดนี้ก็เลยว่าแต่งให้แล้ว เขาก็เลยว่า ไปเบิ่งดู ขออันอยู่ในแก้วน่ะ ของดีอยู่ในแก้วน่ะ ก็เลยไปคีบเอาขึ้นมาเบิ่ง เลยไม่มีเบิ่ง มันเลย 007 ครับผม สามกอกก็สิว่าเป็น 39 บ่ หรือ 33 จัก ก็ข้อยก็บ่จักคือกัน แต่ว่าเขาบอกจังซั่น ครับ จักสิตีตัวใดนะครับผม ก็ คือข้อยบ่ ค่ะ เอฟซีทุกท่านก็ได้ยินจากแม่วารีฝันเนาะค่ะ เพิ่นฝันว่าให้แก้วยาสามกอกเนาะค่ะนะ ทำยาสามกอกเนาะค่ะเนาะ แต่งยาสามกอกใส่แก้วว่าซั่น บัดนี้แม่วารีก็ได้เป็น 007 เนาะค่ะเนาะ อยู่กับต้นอันนี้แม่วารีก็เห็นเป็นเลข 7 เนาะค่ะเนาะ เอฟซีก็เอาไปพิจารณาเบิ่งไปเป็นแนวทางเนาะค่ะเนาะ ค่ะ ก็โปรดใช้วิจารณญาณในการรับชมนะคะ ค่ะ แอดก็เป็นผู้นำเสนอหาแนวทางฝากพี่น้องเอฟซีเนาะ เพราะว่าจะหาคลิปเด็ดๆ ดีๆ ฝากพี่น้องเอฟซีทุกท่านค่ะ เอฟซีท่านใดมักก็เอา ชอบก็เอาไปพิจารณาเบิ่งไปเป็นแนวทางเนาะค่ะเนาะ ค่ะ เอฟซีท่านใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวย ก็ขอขอบคุณพี่น้องเอฟซีทุกท่าน ที่เป็นกำลังใจให้ทางช่องคลองพารวยเนาะค่ะเนาะ ค่ะ สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ